وإذ قال ربك للملائكة إني جاعل في الأرض خليفة। হে ফিরিস্তার দল, আল্লাহ পাক তার সমস্ত ফিরিস্তারে লইয়া একটা মিছিল দিছে, দিয়া এরা বৈঠক ডাকছে, সমস্ত মালাইকাত, সাত আসমান সাত জমিনের ফিরিস্তা লইয়া আল্লায় বৈঠক করছে। কইরা কয় যে আমার প্রতিনিধি আমি বানাইতাম, তোদের উদ্দেশ্যটা কি? তারা উঠিয়া কইলে, হে আল্লাহ পাক, আপনে আদমন জাত বানাইবা, ইতা দুনিয়াত গিয়া আকাম কুকাম বাদ কাম ইতা করবো, আপনার এবাদতির লাগি আমরাই ফেরেস্তাকুল যথেষ্ট। আল্লাহ পাক রাগি গেল, রাগিয়া কইল, "إني أعلم ما لا تعلمون", আমি যা জানি তুমরা তা জানো না কইয়া হযরতে জিব্রাইল আলাইহিস সালাতু ওয়াস সালামরে আল্লায় পয়লা দায়িত্ব দিছে, যাও আদমের মাটি নিয়াও। হযরতে জিব্রাইল আলাইহিস সালাতু ওয়াস সালাম মাটিত গিয়া আত দিলা, মাটিয়ে আল্লাহ পাকের দোহাই আরম্ভ করলো। মাটিয়ে কইল, "তুমি কে?" বুলে, "আমি أنا জিব্রাইল।" "কারণ ইখানে কেনে মাটিত আত রাখছো?" বুলে, "আল্লাহ পাক আদম বানাইবো, মাটি নিমু।" কয়, "না, হবে না।" আল্লাহর দোহাই দিছে, জিব্রাইল ফিরিয়া আইছে। আওয়ার বাদে আবার আল্লাহ পাক ইসরাইল আলাইহিস সালামরে পাঠাইলে, এক এক করে তিনজন গেলা নিকাইল, গিয়া ফেইল মারলা। বাদে লাস্টে কয় আল্লায়, "হে আজরাইল, তুমি যাও, তুমি ছাড়া আর কাম হবে না।" অখন গিয়া আজরাইল আলাইহিস সালাতু ওয়াস সালামে মাটি আনলা, আইন্না আল্লাহ পাকের সামনে দিলা। আল্লাহ পাক সর্বপ্রথম আমাদের বনি আদম বাবা, আদম আলান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কায়া মুবারক গড়লেন। এই মাটিটা কোন জাগার? মক্কার মাটি। আমাদের মুখমণ্ডল আল কোরআন থেকে প্রমাণিত, কোরআন শরীফ লগে। থুড়া আগে আমি বইয়া বইয়া দেখছি, কল্লা বাতাই মক্কার, পবিত্র মক্কার মাটি অইলো মানুষের মুখমণ্ডল, আর এই দুইটা হাতের মাটি অইলো মদিনার মাটি। জিব্বা নিশান মাটিটা অইলো তায়েফের মাটি, দুইটা পাওয়ের মাটি অইলো আফগানিস্তানের মাটি। আল্লায় এক এক করে এক জাগা থাকি আনি আদমরে বানাইলো, তইলে বুঝা গেল আগে বেটা, পুরুষ, বেটি তো আল্লায় আগে বানায় নাই। তুমি পাওয়ার কিতারে দিবায়? কয়টা কি? তুমারে নু আমি আগে কইছি বুলে তুমি আমার চিতর খেতা। বেটাইন্তরে তাও দিতায়, গরম দিতায়, উম দিতায়, অত বড় মানষি করো কেনে, তুমি ডেগ মাঞ্জিতায়। ধরো বা, ডেগ মাঞ্জিতায়, এখন প্রশ্ন করতাম নি, বালাগানোর সিস্টেম আপনারা ভাঙ্গি লইছইন। বালাগান ওই দুইজনে, আপনারা মাঝে মাঝে এরারে, তারাও তো আইছে আশা করিয়া হুনতে, এখন বালাগান যদি আবার যদি আমি বইতে দেই, আরো জুশ যায় কি রে বা, বাবা অকল, ভাই অকল। আমি প্রশ্ন করতাম নি, আমরারে আল্লায় আগে বানাইছে, তুমাতানরে নায়। আমরার বাবা আদমর বাউর আল্লায় আদম আলাইহিস সালামরে ঘুমন্ত অবস্থা, ঘুম পাতাইয়া ফিরিস্তা দিয়া বাউর পাও তনে হাড্ডি নিছইন, খুলিয়া নিয়া তুমাতানরে লেপ দি বানাইছইন। বুঝছো? এরদায় প্রতিটা মানুষর বাউর আত আর বাউর পাও দেখিও শক্তি নাই গেছে। একজোড়া বেছের থাকে। ও তুমিতানরে দিলাইছি আমরা অস্ত্র জমা হউ সময়। হউ সময় অস্ত্র জমা দিলাইছি। বুঝছো? ধরো রে, ধরো। হায়।